సుమన్ టీవీలో మీ పర్సనల్ అండ్ బిజినెస్ ప్రమోషన్స్ కోసం కింది నెంబర్కి కాంటాక్ట్ చేయండి. భారీ వర్షాల కారణంగా 2 తెలుగు రాష్ట్రాలు అతలాకుతలమయ్యాయి. వరద ముంపు ప్రాంతాల్లో చిక్కుకున్న వారు రోజులు గడుస్తున్నా ఇంకా బిక్కుబిక్కుమంటూనే గడుపుతున్నారు. చాలా మంది నిరాశ్రులయ్యారు. దీంతో వరద బాధితులను ఆదుకునేందుకు వివిధ రంగాలకు చెందిన ప్రముఖులు తమ వంతు సాయం చేస్తున్నారు. ఈ క్రమంలో తెలుగు రాష్ట్రాలకు, తెలుగు చిత్రసీమకు చెందిన వారు విరాళాలు అందిస్తున్నారు. ఇప్పటికే ఎన్టీఆర్, మహేష్ బాబు, వైజయంతి మూవీస్ అధినేత అశ్వనీ దత్, యువ హీరోలు సిద్ధు జొన్నలగడ్డ, విశ్వక్సేన్ తదితరులు వరద సహాయ నిధికి విరాళాలు ప్రకటించారు. ఇప్పుడు మెగాస్టార్ చిరంజీవికి కూడా తెలుగు రాష్ట్రాలకు ₹1 కోటి విరాళం ప్రకటించారు. ఏపీ, తెలంగాణకు చెరు 50 లక్షల చొప్పున ఇస్తున్నానని తెలిపారు. వరదలతో 2 రాష్ట్రాల్లో ప్రజలకు కలుగుతున్న ఇబ్బందులు తనను కలిచివేస్తున్నాయని చిరు ట్వీట్ చేశారు. పదుల సంఖ్యలో అమాయకులు ప్రాణాలు కోల్పోవడం విషాదకరమని అన్నారు. ఈ విపత్కర పరిస్థితులు త్వరగా తొలగిపోవాలని మెగాస్టార్ ఆకాంక్షించారు. తెలుగు రాష్ట్రాల్లో వరద ప్రభావం వల్ల ప్రజలకు కలుగుతున్న కష్టాలు నన్ను కలిచివేస్తున్నాయి. పదుల సంఖ్యలో అమాయక ప్రాణాలు కోల్పోవడం ఎంతో విషాదకరం. తెలుగు రాష్ట్రాల ముఖ్యమంత్రుల నిర్దేశంలో 2 ప్రభుత్వాలు శాయశక్తుల పరిస్థితిని మెరుగుపరచడానికి కృషి చేస్తున్నాయన్నారు. ఈ విపత్కర పరిస్థితులు తొందరగా తొలగిపోవాలని, ప్రజలంతా సురక్షితంగా ఉండాలని భగవంతుని ప్రార్థిస్తున్నాను అని చిరు తన ట్వీట్లో పేర్కొన్నారు.